สวัสดีค่ะ อันนี้ก็จะเป็นบรรยากาศของโรงเรียนคุณครูแม่เหมียวเด้อ ยามมื้อแลง ก็จะเป็นประมาณนี้ละนะคะ 4 โมงครึ่งแล้วก็ยังเต็มโรงเรียนอยู่เนาะค่ะเนาะ โรงเรียนใหญ่ มีมากหน้าหลายตามารับเนาะค่ะ มารับนะคะ มารับเพิ่น เดี๋ยวคุณครูแม่เหมียวก็เลิกค่ำ ตอนนี้ 4 โมงครึ่งละ ก็สิแวะซื้อของซะก่อน แวะซื้อของเฮ็ดมาหลอกมาไล่นี่แหละค่ะเนาะ เป็นภารกิจเป็นหน้าที่อันหนึ่ง คุณครูอยากให้เห็นบรรยากาศยามมื้อแลง อันนี้คือข้างโรงเรียนเนาะ กำลังจะออกไป เป็นเวลาปกติจะเลิก 15 นาฬิกา 30 นาทีนะคะ ก็จะมีกิจกรรมท้ายภาคเรียน ก็จะเป็นสอนเสริมสอนพิเศษนะคะ หลากหลาย รถก็จะติดนะคะ ฝนฟ้าก็ครึ้มๆ เนาะค่ะ ครึ้มๆ รถก็สิติดนะคะ ก็จะช้า เป็นช่วงเวลาที่เร่งรีบ พ่อแม่เลิกงานมารับนักเรียน เลิกพร้อมกัน มันจะไม่เหมือนตอนเช้า ตอนเย็นจะติดกว่าตอนเช้า เพราะตอนเช้านี่คือทยอยมาเนาะค่ะเนาะ แต่ตอนเย็นนี่คือเลิกเรียนพร้อมกันนะคะ รถก็จะจอดซ้อนคัน สองคัน สามคันนะคะ ก็เป็นธรรมชาตินะคะ ผู้ใดก็ได้ เดี๋ยวคุณครูแม่เหมียวก็จะแวะไปนะก่อน โรงเรียนนี่คือด้านหลังที่เห็นตรงศาลาเขียวๆ ตรงนั้นเนาะ ก็จะเป็นริมหนองหาน สกลนครนะคะ เป็นริมหนองหานสกลนคร บรรยากาศดีๆ อันนี้ก็จะเป็นริมหนองหานสกลนครนะคะ ท้องฟ้าก็จะครึ้มๆ เนาะค่ะ ครึ้มๆ แบบนี้แหละ พ่อแม่ผู้ปกครองมารอรับเด็กๆ เต็มนะคะ ข้างๆ นี้ก็จะเป็นโรงเรียนสกลราษฎร์ ด้านหน้านี่คือโรงเรียนสกลราษฎร์ค่ะ สกลราษฎร์วิทยานุกูลเนาะ เป็นโรงเรียนมัธยม เป็นโรงเรียนมัธยม โรงเรียนยอดนิยม เป็นโรงเรียนใหญ่ โรงเรียนดังของสกลนครนะคะ แล้วก็ด้านขวามือไปนะคะ ก็จะเป็นโรงเรียนเชิงชุม เป็นโรงเรียนประถมเหมือนกันนะคะ เป็นโรงเรียนประถม ก็จะเป็นอารมณ์นี่แหละค่ะ เวลาเลิกเรียนนะคะ ก็อาจจะถึงบ้าน หิวข้าวหิวน้ำ แล้วคุณครูก็ได้ แต่เป็นคงแม่ค้าก็สิหลายๆ นะคะ ครึ้มฟ้าครึ้มฝน ให้เห็นบรรยากาศของคุณครูเวลาเลิกเรียนนะคะ จึกๆ จักๆ นะคะ แบบนี้แหละ ถ้ากรุงเทพก็จะแน่นเนาะ อันนี้ก็คือเป็นบรรยากาศของโรงเรียนของคุณครูเนาะ กำลังจะกลับ ใช้เวลาตอนเช้านี่รถติด โอ้ย ติดกับสามสี่ห้าไฟแดงก็ยังบ่ได้ไปนะคะ อันนี้ก็คือกัน เห็นบ่คะ กระจึกกระจัก กระจึกกระจักอยู่นะคะ พักหนึ่งกว่าจะพ้นระยะของโรงเรียนก็ใช้เวลานิดนึง เดี๋ยวสักหน่อยครูก็ขออนุญาตไปหยังก็ซื้อของก่อนนะคะ เพราะว่าเขาเฮ็ดมาลัย เดี๋ยววันหยังก็วันพฤหัสนะ หลังเลิกเรียนคุณครูออกไป ก็สิได้เฮ็ดให้มันแล้ว คือจริงๆ เราเฮ็ดให้มันแล้ววันพุธนี่แหละนะคะ เพราะว่าวันพฤหัสก็ต้องเอาไปเนาะค่ะเนาะ เผื่อมีใครต่อเติมมาเรื่อยๆ นะ มื้อนี้ก็มีคนต่อเติมมาอีกเด้นะคะ ยอดมื้อเช้านี่เป็น 19,500 แม่นบ่ มีอันแม่รจนานะคะ แม่โรสนะคะ บ้านโรส เพิ่นโอนเข้ามา เพิ่นบอกว่าเพิ่นเพิ่งเบิ่งคลิป ฟังกิจกรรมของคุณครู ก็โอนมาสมทบอีก 1,000 คะแนน เป็น 20,500 คะแนนเด้อ บาดนี้ มาลัยกะนะคะ ทั้งใหญ่ละบาดนี้ ทั้งก็เลยสิเฮ็ดเพิ่มอีกอันหนึ่งเนาะค่ะ เพราะว่ามันจั่งสิบ่ได้ใหญ่เกินไปนะคะ เดี๋ยวคุณครูขออนุญาตขับรถไปก่อนเด้อ มันกระจอกกระแจกแล้ว จอแจแล้ว อันนี้คือโรงเรียนเชิงชุมค่ะ ด้านนี้ค่ะ เดี๋ยวจั่งเจอกันใหม่ เดี๋ยวคุณครูจะลงไปซื้ออุปกรณ์นะคะ ก็จะตรงไป เดี๋ยวจะบ่สะดวกในการถ่าย เดี๋ยวคุณครูจะลงไปซื้อของละนะคะ เจอร้านอยู่ด้านหน้านี่แหละนะคะ เดี๋ยวแป๊บหนึ่ง รถก็ ว่าจะไปซื้อริบบิ้นนะคะ กับอุปกรณ์ตกแต่งบางส่วน เป็นร้านดอกคูณเนาะค่ะ จะซื้ออุปกรณ์ต่างๆ เยอะแยะอยู่นะคะ เดี๋ยวเข้าไปว่าเป็นแบบใด ก็เข้ามาที่ร้าน ดี๋ยวมาโซนอุปกรณ์ตกแต่ง ใส่นอตัวริบบิ้นนะคะ ที่เคยมา คือไปซื้อเป็นริบบิ้นสีเขียวนะคะ แล้วก็สีเหลืองเนาะค่ะ อย่างที่จริงอยากได้สีทองแต่ไม่มี วันนี้เราก็ทำการ์ดข้อความชื่อพ่อแม่เอฟซีนะคะ แล้วก็ของแถมมาก็ข้าวจี่สองก้อน วันนี้เลิกช้านิดนึงก็เลยหิวข้าวนะคะ เดี๋ยวเดินทางกลับแล้วเด้อค่ะพี่น้องเด้อ เดินทางกลับแล้ว ชีวิตตามติดชีวิตของคุณครูแม่เหมียว ในการเสียสละทำนู่นทำนี่นะคะ กะทิกับคุณยายรออยู่ เดี๋ยวเดินทางกลับไปเมือบ้านในเส้นทางที่เคยเที่ยวเลยค่ะเนาะ เส้นทางที่เคยเที่ยว ฟังเพลงม่วนๆ ไปนำกันเด้อพี่น้องเด้อ เอาแค่นี้ก่อน ทักทายเพียงแค่นี้นะคะ ร้านเมื่อกี้ไปในอู้นะคะ ไปที่ประจำคนซื้อของเยอะแยะนักเรียนนะคะ ขอบคุณทุกกำลังใจให้คุณครูแม่เหมียวนะคะ คลิปอาจจะบ่ได้ดีที่สุด แต่ว่าเห็นบรรยากาศว่าคุณครูไปเฮ็ดแบบใดเนาะค่ะเนาะ เอาเมือค่ะ ค่ำแล้วนะคะ สวัสดีค่ะ หนทางข้างหน้า ช่างมีปัญหาแท้น้อหัวใจ ทางเที่ยวที่เฮาเคยไป ใกล้ไกลก็ไม่เคยท้อ เที่ยวหาซุมื้อ ย้อนอยากเห็นหน้า อยากมาพบพ้อ มื้อนี้เกิดหยังขึ้นน้อ สะพานดันมาขาดเคิ่ง น้ำขึ้นน้ำหลาก จากวันจากเดือนเป็นปี สะพานก็แข็งแรงดี ย้อนมีหัวใจใฝ่ถึง พายุมาซ้ำ ฝนฟ้ากระหน่ำไม่เคยคำนึง วันนี้หมดโปรหวานซึ้ง มันเป็นไปได้จั่งใด ทางเที่ยวซุมื้อ คือไปบ่จอดถึง สะพานดันมาขาดครึ่ง อ้ายความไปหาบ่ได้ เจ้าตัดสัมพันธ์ บ่ได้เผื่อวันให้อ้ายทำใจ เคียถิ่มกันได้ง่ายๆ ทำลายหมุ่นมั่งพังเพ ถนนสายโศก เส้นนี้มีแต่ความเหงา มีแต่ศาลาคนเมา ซ้อมทางสั่งคนรวนเร ทลามีส่ำนี้ บุญอ้ายบ่ถึงเจ้าจึงมาเท ลิตนใจเจ้าของเด ย้อนทางที่เที่ยวไม่เลี้ยวกลับคืน ทางเที่ยวซุมื้อ คือไปบ่จอดถึง สะพานดันมาขาดครึ่ง อ้ายความไปหาบ่ได้ เจ้าตัดสัมพันธ์ บ่ได้เผื่อวันให้อ้ายทำใจ เคียถิ่มกันได้ง่ายๆ ทำลายหมุ่นมั่งพังเพ ถนนสายโศก เส้นนี้มีแต่ความเหงา มี แต่ศาลาคนเมา ซ้อมทางสั่งคนรวนเร ถ้าหล้ามีส่ำนี้ บุญอ้ายบ่ถึงเจ้าจึงมาเท ลิตนใจเจ้าของเด ย้อนทางที่เที่ยวไม่เลี้ยวกลับคืน